อ้ย ทางสิไปคือไกลแท้เนาะพี่น้อง บาดขึ้นฮอดเขาอีกแล้วพี่น้องมื้อนี้ ขึ้นเขาอีกแล้ว สวัสดีครับ ทักทายกันยามเช้าๆ บนหลังเขาพี่น้องมื้อนี้ พ้อกันเสาร์วันที่ 2 สิงหาคม ปี 65 ก็สวัสดีทุกคนเด้อพี่น้อง บ่ว่าจะเป็นพี่น้องชาวไทย ชาวลาว ชาวต่างประเทศ สวัสดีทุกคนทุกท่านล่ะพี่น้อง มาร่วมลุ้นเดินทางนำกันพี่น้องมื้อนี้ ขึ้นหลังเขา สิได้สิหมานเฮ็ดหยังแหน่ พ้อกันบรรยากาศแดดแจ่มเลยพี่น้องมื้อนี้ คือสิบ่มีฝนดอกคือ ไปลุ้นนำกันพี่น้อง อ้าว ขึ้นมาฮอดหลังเขาเป็นที่เรียบร้อยพี่น้อง บัดนี้ เดินทางขึ้นหมายหลังภูจองเด้อพี่น้องมื้อนี้ พ้อกันวันที่ 2 กรกฎา เอ้ย 2 สิงหาพี่น้อง มันยังติดกรกฎาอยู่ มาลุ้นนำกันหลังภูจอง สิมีเห็ดบ่พี่น้องมื้อนี้ มีบ่ยายเกด เดินทางนำกันสามสี่คนพี่น้องมื้อนี้ กับยายเกดอีกคือเก่า เมื่อยบ่ เมื่อยแฮง สวัสดีค่ะ ฮะ ขึ้นฮอดเขาพี่น้องเลยขึ้นมาหลังเขา มาลุ้นนำกันบนหลังเขา สิมีเห็ดหยังแหน่ ตอนนี้เจอเห็ด ก่อ เห็ดก่อเนาะ แม่น เห็ดก่อห่มฮังพี่น้อง ส่วนเห็ดขาวดินหลายๆ บ่มีเนาะ บ่ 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 บ่มี อ๋อ แปลกอยู่เด้อมื้อนี้ ลุ้นเด้อพี่น้องว่ายายเกดสิเต็มตาบ่ อันนี้เป็นเสื้อ เป็นเสื้อตัวนั้น นะ โอ้ย ลองดู มึงนี่ แน่ จุ่มหน่อย เออ อ่ะ รอลุ้นนำกันบนหลังเขาเด้อพี่น้องมื้อนี้ สิได้สิหมานเห็ดหยัง พี่เอกเกดดอกหนึ่ง โอ้ย สองพุ้นตัวนี้ นี่ เห็ดก่อ เห็ดก่อห่มฮังล่ะนี่ อ้าว ดอกยังงามอยู่ตัวละ งามอยู่ นะ ให้โชคให้หมานเด้อ ขึ้นมาหลังเขาเมื่อยแฮงมัน เพิ่นให้โชคให้หมานอยู่ดอก แม่นบ่ แม่นบ่ล่ะ เห็ดหน้าขาว เลือกบ่ได้พี่น้อง ขึ้นมา เอาไว้ก่อน หลังเขา ก่อนหลังเขาเลย ยังบ่ทันพ้อเห็ด พ้อเห็ดหยังก็เก็บพี่น้องมื้อนี้ ดอกเดียว บอกลูกไผครับ เอาเบิดเด้อพี่น้องเอ้ย มื้อนี้ มันขึ้นมาเมื่อยแฮง ขึ้นมาสูงอีกเนาะ ป่าล่างก็บ่มีพี่น้อง ก็เลยมาเซาะไอ้เสี่ยงขึ้นเบิ่งหลังเขา เทื่อฝุกเทื่อหมาน บ่ได้หยัง เอาบรรยากาศให้พี่น้องเบิ่งเนาะ เพิ่งก็ไล่ จุ่มงามมีอยู่ตัวละ หนุนมั่งเพื่อมัน พ้อตอนบานก็เอาตอนบานนี่ล่ะพี่น้อง เอาโลดแล้ว ขึ้นมาคักปานนี้ บ่เอาติสิได้ตาเปล่าเนาะ เอฟซี เอาเก็บทุกเห็ดล่ะพี่น้อง มันเป็นช่วงเห็ดบ่ค่อยมี เห็ดว่า ว่าสิเป็นหลังเขาหรือว่าป่าล่างบ่หนีกันเนาะ แต่ก็บ่ทันฮู้ดอกพี่น้อง ต้องลุ้นไปเรื่อย ๆ ป่าล่างยังบ่ได้เมื่อยเด้อ พี่น้องหลงเหลือมาจั่งใด โอ้ย เป็นละโงกแดง ยายเกดสิเมือเพิ่นเลยให้ได้ดอกหนึ่ง ละโงกขาว โอ้ ขาวดอกหนึ่ง มากพี่น้อง เปลี่ยนใหม่ เปลี่ยนจากหลังเขาเด้อพี่น้อง ลงมาป่าล่างบัดนี้ รอบเมื่อยซื่อหลังเขาก็ได้บ่มี ลุ้นนำกันป่าล่างพี่น้อง สิพอได้แกงบ่ ดอกเดียวมันคืองามแท้ โอ้ย น่าสิมีเป็นหมู่นี่ เห็ดปวกอันนี้ บุ้ย ขา โอ้ย ขาเอาบ่เบิดเลยเด้นี่ ดำพี่น้อง สองดอก จุ่มขึ้นใหม่ สิ เอาลงมาป่าล่าง ยังพ้ออยู่เด้อพี่น้องนะ พุ้นทางบนเด็ก พุ้นเนาะ ส่วนหลังภูจองบ่มีหยังพี่น้อง จนได้กลับลงมา ได้บ่ล่ะ ได้ จุ่มงามๆ พี่น้อง เพิ่งดำ ดูสิแต่เสายังสิไข่ เนาะ พากันแล่นขึ้นภูจอง บ่มีหยัง ขาวกับเพิ่งดำอยู่นำกันบัดนี้ จั่งใด๋ค่อยเข้าเป็นหมู่กันได้เนาะ เอาอีกบ่ เอาเบิ่งแหน่ เพิ่งขาวหรือเพิ่งดำ เพิ่งขาว ขาว อู้ ยางงามเลยตอนนี้ โอ้ ลงมาป่าล่างยังไข่พี่น้อง อยู่ป่าล่างแต่เช้ายังไข่ สองจุ่มเพิ่งขาว อุ้ย เสื้อมันยังเกิดอยู่เด้ มื้อเช้าคิดว่าสิไปเอาความอลังการบนหลังเขาให้พี่น้องเบิ่ง ผิดคาดพี่น้องเอ้ย แต่บ่มีเห็ดเนาะยายเกด ตัวนี้เพิ่งเขมิ้นพี่น้อง เข้าท่าอยู่เนาะ ลงมาป่าล่างเข้าท่าอยู่ ก็ดอกหนึ่ง รออยู่ป่าล่างแต่เช้ายังสิไข่ ว่าสิไปย่างบนหลังเขาเท่ๆ เก็บเห็ดความอลังการมาให้พี่น้องเบิ่งพี่น้องเอ้ย มื้อเช้านี่ ไปฮอดหาเห็ดก็บ่มี กลับลงมาป่าล่างคือเก่า อ่ะ ลุ้นนำกันพี่น้อง ป่าล่างมานี่ สิได้สิหมานส่ำใด ก็พอเหลืออยู่พี่น้อง ดอกปานนี้ยังแนมเห็นอยู่เนาะ โอ้ย อาศัยหม่องเคยเก็บสิ อ่ะ นั่นสองจุ่ม ด อกหนึ่ง โอ้ย คือดอกใหญ่แท้ ได้เด้จัก 10 ดอก เต็มตาแท้ ตอนจุ่มคือสิจุ่มใหญ่เนาะ แม่น เมื่อวานนี่ อุ้ย ใหญ่ ขนาด จุ่มพี่น้อง ป๊าด อย่างงาม มาสวยก็เป็นเห็ดยายเกดตัวนี้ เอ้ย บ่เสียเวลาขึ้นภูจอง เต็มตาแล้วปานนี้ โอ้ย ว่าสิไปเอาคักๆ นี่ล่ะ ดอกอย่างงามพี่น้อง มันบานถิ่มเนาะ ตาเสียดายแฮง ได้บ่ ได้ ขี้ปน ยังย่างไฟปนได้อยู่ เออ ได้ ได้ ปนใส่บักพริก ดิบอ่อนๆ อุ้ย ดอกเบ้อเร่อเลยพี่น้อง เบ้ย รุ่นนี้ละผู้เฒ่ามัก ยายเกดก็มักนี่ ย่างปน เออ โอ้ นี่จุ่มมัน จุ่มอยู่เด้อพี่น้อง มันมีตัวนี้เป็นเชื้อ ตัวนั้นเปื่อยแล้วเนาะ เออ คนบ่ค่อยเข้ามาที่นี่ แม่น เบิ่งขมิ้นพี่น้อง ขมิ้น ดอกเดียวมันคืองามแท้ โอ้ ขายาว ขายาว โอ้ เอามันได้ เด้อพี่น้อง โอ้ย ยังขาดอยู่ โอ้ย ได้หลาย โอ้ย เด้อ มึงเนี่ย เผิ่งนกยูงมีเสย เข้าท่าอยู่เนาะ นี่ทั้งทีมันเผิ่งขาวพี่น้อง เดี๋ยวเอาตัวนี้ก่อน ยังอยู่บ่ นี่เด้ โอ้ย น้อยๆ นั่น เออ เอา นี่เห็ดคือกันเด้นี่ น้ำมันอืด เอาเผิ่งขาวดอก มึงเนี่ยเชื้อมัน พุ่นเชื้อมันเดินเต็มเลยเด้ แดงน้ำหมากก็เอาเด้อพี่น้องมัน เอาเบิดทุกอย่างละช่วงนี้ ตัวนี้แดงซ้ำพี่น้อง อีกดอกหนึ่ง งามตัวละเนาะ งามอยู่ดอกนี่ พอฮ่มเห็ดถ่านพี่น้องบาดนี้ โอ้ย บานถิ่มเบิด หลายเนาะ มันบานถิ่มเบิด เป็นถ่านหน่อยแม่นบ่ แม่น นั่นดอกหนึ่ง อ๋อ นี่ดอกหนึ่งพี่น้อง พุ่นแผ่นกล่องพี่น้องเพิ่นเบิ่งเนี่ย มันหลาย แต่ว่า โอ้ย พี่เด็ดจุ่มมัน อ๋อ คัดเอาแต่ดอกจุ่ม น่ะ โอ้ย บานถิ่มหลายแฮงเนาะ บานถิ่มเนาะ เต็มฮ่มอยู่พี่น้อง เป็นเห็ดถ่านหน่อย แต่มันบาน พี่ มีแต่เห็ดถ่าน บานจนเฒ่า พอกันย่ำบาน ยังใส่ได้อยู่ในรุ่นนี่ บ่นะ พี่ อุ้ย เป็นหมู่เลยเนาะ เป็นสัน เป็นสันยังวะ นึ่งไว้ถ้ากินก็ตำบักหุ่ง พี่ พี่น้องแม่นเบิดละพี่ โอ้ย แต่เสียดายเนาะ เนี่ย ดอกพอได้ก็มีได้อีก ไหน โอ้ หลาย โอ้ อยู่ มันไต่ขวานเนาะ จุ่มจน ยังดอกหนึ่ง นี่บ่ เออ นี่ แม่นบ่นี่ แม่นเบิดแล้วนี่ จุ่มได้นี่ เออ อีหลี โอ้ เบิ่งบ่ดีบ่ได้เพิ่นสี คือผู้ไทยนี่ละ สีกลมกลืน เออ กำลังดันดินขึ้น เบิ่งบ่ดีบ่เห็นสีดำๆ เนาะ เห็ดแดงเปิดไว้ตอง นั่น งาม มีจักดอกพี่เด้ สองดอก เอาดอกนี้ก่อน เอา เผิ่งนกยูงพี่น้อง ดอกหนึ่ง ก็พี่น้อง ดอกยางงาม คือมางามสามพุ่นตัวนึง จักดอก พุ่นน่ะอยู่พุ่นสอง อ๋อ อยู่นี่เห็นดอกเดียวหั่น เอ้ย โอ้ พุ่น ยางงาม ก็บ่เสียเวลาขึ้นภูจองเนาะ โอ้ย เห็ดกอเต็มตา เต็มตา มันเดาบ่ได้พี่น้อง บ่สามารถฮู้ได้ว่ามันสิหมานบ่หมาน ขึ้นไปกะบ่หมาน ค่อยเปลี่ยนไม้ลงมา มันก็เมื่อยติเนาะ เมื่อยติล่ะ ขาลายพี่น้อง ดอก สองบานดอกเพิ่นเกลียดกันบ่ ตัวนี้หันมาพี้ ตัวนี้หันไปทางนั้น เบียดกัน ดอกมันเบียดกันเลยเวียงนี่ ดำอีกดอกหนึ่งพี่น้อง กลางทางเนาะ ออกกลางทางเลย คือบอกเป็นหมู่ คือออกดอกเดียวเนาะ ขาลายอีกจุ่มหนึ่ง จุ่มงามแฮงพี่น้อง อ่ะ คนส่องปลากับวันใจเด้อพี่น้อง มื้อนี้อาการรอแหล่แน่ อาหารเป็นพิษพี่น้อง เจ็บท้องนำ นาขาวอีกดอกหนึ่ง เดินทางนำกันอีกสักพักเด้อพี่น้อง หลังจากหั้นก็คือสิแม่นอวยกลับบ้านเนาะพี่น้อง เอาแฮงเนาะ เอาอีหลี เอาขนาด ฝนสิมาบ่จ๊ะ เอาเป็นคือฝนสิมา มีหลายเห็ดมันสิ ถ้ามันเอาสิบ่โดนเด้อพี่น้อง มันสิเกิดเห็ดอีก แม่นอีหลี ฝนจะเกแลปื้อๆ มาพุ่น ทางตะเวนตกพุ่น ขาวอีกดอกหนึ่ง ดอกหนึ่ง ลุยตัวเห็ดเฮา เห็ดนาขาว เห็ดขาวดิน ขึ้นใหม่ นี่แหละ มันก็มันสิเกิด มันเอา มันเอา ฝนคือฝนสิมาเด้อพี่น้อง คาดว่าบ่เกิน 3-4 มื้อเกิดอีกคือเก่าล่ะพี่น้อง เห็ด สิ หญ้าขาวบ่ เออ ลุยเลย ทำเวลาเฮาแหล่มาแล้ว เอาเสียเวลาขึ้นภูจองพี่น้อง ก็สิมันอยู่ดอก หลังเขียว เสียงฟ้าบ่ แม่น บอกว่าตันขาดคำสิมาแล้วติ อีกดอกนึง พอเหลืออยู่เนาะ แม่น ดอกบานเต็มที่ได้บ่ ได้ ยังแกงได้อยู่เนาะ บ่ทันถึงรุ่นผู้เก็บดอก กินได้อยู่ซั่น ผึ้งขาวอีกดอกนึง โอ้ มาฮ่มนี่มันผึ้งขาวเนาะ แม่น หม่องมันเด้ มันเคยเกิดหลายได้แถวนี่ โอ้ เสียง ไม้หาอยู่หากินเนาะ ไม้เคยมันกันนี้จากไม้ อีกดอกนึง ไปบอกพากันขึ้นภู เบิ่งแหน่กะตาบัดนี้ เบิ่งพี่น้อง เบิ่งตายายเกศ เก็บไปเก็บมา หมานอยู่เด้อพี่น้องนะ ถ้าบ่เสียเวลาขึ้นเขา เต็มตาแล้วป่านนี้ โอ้ย เต็มสองตา เอ้า นี่ก็ถือว่าหมานอยู่ดอกพี่น้อง มันบ่สามารถคาดเดาล่วงหน้าได้ละพี่น้อง ว่าภูจองสิมีเห็ดหรือบ่มี ว่าสิไปเอาความอลังการมาให้พี่น้องเบิ่งคัก นี่เด้ดอกนึง เห็ดกอบ่ เออ นั่น ผมหาอยู่หากินเฮา ไม้เคยได้เคยหมาน อย่าจักเถื่อบัดนี้ หมานหน่อยก็หมานหลาย ย่างไป ขับรถผ่านมาหันมาว่าแม่นละโงกเหลืองน่ะ โอ้ เห็นอยู่บ่ เห็น เห็น ละโงกก็ขึ้นแล้วพี่น้องบาดนี้ ไม้ไผไม้มัน บ่แน่เด้อพี่น้อง สองสามมื้ออาจสิมีเห็ดขึ้นมา มันเอาแฮงตอนนี้ แม่น ดอกงามแฮงพี่น้อง งามคักงามแน่ ได้จักตาเด้เนาะ เออ ก็ถือว่าหมานอยู่พี่น้อง เดินทาง หมานแล้วเนาะ เดินทางผิดเส้นอยู่ จักชั่วโมง หลายเติบแล้วเนาะ เมื่อยจนสิเว้าบ่ออกพี่น้องเอ้ย ขึ้นหลังภูจองกลับลงมาป่าลาง มาหมานอยู่ป่าลางบาดนี้พี่น้อง ดอกเบ้อเร่อเลย เต็มแถบตายายเกศ เห็ดกอสามดอกนี่เคิ่งตาเว้ย เอาลงให้ได้ ได้ ปีทางปีจูม ได้แกงแล้วล่ะพี่น้อง โอ้ คนจูมเนาะ เออ เอา กล่องยาวๆพี่น้อง จูมงาม ๆ มันต้องมีอ้อมโพนเลยเด้ เฮาเคยเอา โอ้ย พี่น้อง มันเคยได้เคยหมาน หน้าขาวดอกหนึ่งงามแฮง เอาจังได๋เฮาบาดนี้เมือเนาะ โอ้ย เมือแล้วเนาะ อบอ้าวคักพี่น้องตอนนี้ ฮ้อนแฮง คาดว่าบ่เกินมื้อสองมื้อหรือสามมื้อประมาณนี้ล่ะพี่น้อง คาดว่าสิมีเห็ดเกิดอยู่ มันอากาศมันอบอ้าวแฮง สุดยอดแล้วล่ะ มันเป็นคือฝนสิมา ถ้าบ่เดินทางผิดสายเนาะ ถ้าบ่เดินทางผิดสายสิหมานกว่านี้อยู่พี่น้อง มันก็คาดเดาบ่ได้ล่ะพี่น้อง คาดว่าสิไปเอาอลังการให้พี่น้องเบิ่งคักๆ ไปฮอดเห็ดขาวดินก็บ่มีพี่น้องเอ้ย หลังเขา ได้กลับมาหมายเดิม ป่าลาง สุดท้ายก็หมานอยู่พี่น้อง พอได้แกงอยู่ อาจสิเป็นคลิปบ่ยาวปานใดเด้อพี่น้องมื้อนี้ พอได้พ้อพี่พ้อน้อง พอได้ทักทายกันล่ะพี่น้อง ก็ช่วงเห็ดบูมๆ จั่งพ้อความอลังการกันใหม่ ส่วนตานี่สิเป็นตาเห็ดถ่านพี่น้อง เอาไปนึ่งบ่ยายเกศ นึ่งจ้ำตำบักหุ่ง ไว้นึ่งกินกับตำบักหุ่ง เข้าท่าคือกัน ตานี่มีหลากเห็ด ทั้งเห็ดกอ เห็ดหน้าขาว เห็ดผึ้งขาว ผึ้งไข่ล่ะพี่น้อง แล้วก็ผึ้งดำ เอา หมานส่ำนี่ก็สุดยอดอยู่พี่น้อง คือสิแม่นกลับบ้านพี่น้องบัดนี้ เอายายเกศ สวัสดีค่ะ มื้ออื่นรอลุ้นนำยายเกศใหม่ว่าสิหมานบ่หมานจ้า เอา คอยรอลุ้นกับคนส่องป่ากับยายเกศใหม่พี่น้อง สำหรับคลิปวันที่ 2 สิงหาคม ปี 65 ก็คือสิแม่นฝากพี่ฝากน้องไว้ส่ำนี่ล่ะพี่น้อง ยอดเห็ดสิได้สิหมานก็ส่ำนี่ล่ะพี่น้อง ส่ำเห็นในคลิปนี่ล่ะ เอา กลับบ้านก่อนบัดนี้ ชื่นชอบวิดีโอจังไดก็ซอยเด้อพี่น้อง ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม บ่ได้สรุปคลิปในน้ำตกเด้อพี่น้องมื้อนี้ ย้านพี่น้องหนวกหู มื้อวานนี่ขออภัยหลายๆพี่น้อง ว่าสิเอาวิวบรรยากาศให้พี่ให้น้องเบิ่ง คนส่องป่าเปิดไปฟัง โอ้ย หูสิแตกคือกันพี่น้อง ขออภัยหลายๆ เอา กลับบ้านก่อนพี่น้อง บัดนี้พ้อกันคลิปใหม่มื้อใหม่ สวัสดีครับ ส